హాయ్ అండి. ఎలా ఉన్నారు? నేను ఇవాళ మీకు సంపెంగ మొక్క గురించి చూపిస్తున్నాను. ఇదైతే మా కింద నేలలో పెరిగే మొక్క. చాలా పెద్దగా వృక్షమే అవుతది. ఇది పూలు సీజన్‌లో అయితే ఇదిగో ఇలా పూలొస్తాయి. ఈ పువ్వుల నుంచి అయితే మనకి కావాల్సిన పర్ఫ్యూమ్స్ అని అలాంటివన్నీ తయారు చేస్తా ఉంటారు. సో, సంపెంగని చమేలి అని కూడా అంటారు. ఇదైతే దీనికి ఎలాంటి పురుగులు అనేది అయితే అటాక్ అవ్వదు. ఇయర్ మొత్తం అయితే మొక్క గ్రీనిష్‌గా ఉంటది. థాంక్స్ ఫర్ వాచింగ్. బై.